ญาณเป๋นพระพุทธเจ้าแล้วก่อนนะครับ ในช่วงหัวค่ำ เรียกว่าปฐมยาม องค์พระศาสดาสัมมาสัมพุทธเจ้าได้ตรัสดวงตาเห็นธรรมพยานญาณหนึ่ง เรียกว่าปุพเพนิวาสานุสติญาณ หรือว่าอตีตังสญาณ หรือว่าดวงตาเห็นทิพย์ พระองค์ได้ตรัสรู้ว่าท่านพระพุทธเจ้าเคยเกิดเสวยพระชาติต่างๆ ตั้งแต่พระพุทธเจ้าต๋นตี้หนึ่งมาแล้วก็ดี คงประนามว่า ภะตันหังกร เมรังกร สรณังกร ทีปังกร โกฏัญญะ มังคละ สุมาณะ ไล่มาเป๋นลำดับลำดับ พระพุทธเจ้าเกยเสวยพระชาติ เดี๋ยวบื้อจะได้นำมาบอกกล่าวว่าพระพุทธเจ้าเกยเสวยพระชาติเป๋นอะหยังพ่อง เยอะมากมายนะครับ จ๋นมาเถิงเสวยพระชาติ พระชาติสุดท้ายเป๋นพระเวสสันดร องค์พระสัพพัญญูเมื่อคราวนั้นได้เกิดในสมัยเป๋นพระเวสสันดร พระองค์ก็บำเพ็ญโพธิญาณบารมี 30 ทัศ คือทานะบารมี คือการให้ทานเป๋นตี้สุด เช่น ก่อนตี้พระเวสสันดรจะออกเมือง ท่านก็ตานทาสีทาสา จ๊างม้างัวควายอย่างละ 700 นะครับ หื้อกับจาวเมืองไป สร้างความสุขหื้อกับจาวเมืองนะครับ ท่านบ่ได้เอาหยังเป๋นของตั๋วนะครับ เพราะฉะนั้นยึดมั่นถือมั่นเป๋นสิ่งตี้ไม่ดี ทุกอย่างท่านตานหมด แม้แต่ราชรถออกไปจากเมือง ท่านนั่งราชรถเรือนแก้วไป ม้าก็ดี ท่านก็ตาน ตานกู้สิ่งทุกอย่างนะครับ วันนี้ศรัทธาก็จะได้สดับรับฟังพระพุทธเจ้าจะตานอะหยังแหมนะครับ เพราะฉะนั้นในเนื้อในความบุคคลสำคัญในพระเวสสันดรแต่หลายๆ ท่านตี้ได้ปิ๊กมาเสวยพระชาติเกิดขึ้นใหม่อีก อย่างพระสัพพัญญู พระเวสสันดรได้มาเสวยพระชาติเป๋นพระพุทธเจ้า นางมัทรีกลับชาติมาเกิดในสมัยพุทธเจ้าตี้มาตรัสอนุตตรสัมโพธิญาณเป๋นนางยโสธราพิมพา พระชาลีมาเกิดเป๋นพระราหู พระกัณหาเป๋นพระอุบลวรรณเถรีนะครับ พระชำนาญในการแสดงฤทธิ์ต่างๆ ได้รับตำแหน่งในทางเอทัตถะ เป๋นผู้เลิศกว่าภิกษุณีทั้งหลายในฝ่ายผู้มีฤทธิ์ ได้เป๋นอัครสาวกเบื้องซ้ายของพระสัพพัญญูเจ้า นางผุสดีนะครับ แม่ของพระเวสสันดรได้มาเสวยพระชาติใหม่ในสมัยพระพุทธเจ้า คือพระนางสิริมหามายานะครับ พระเจ้ากรุงสัญชัย พระเจ้าได้มาเสวยพระชาติเป๋นพระเจ้าสุโธทนะ ชูชก เดี๋ยววันบื้อจะเล่าหื้อฟังอีกว่า ใผเกิดปี๋ไหน แล้วก็ปิ๊กมาเกิดเป๋นใผ เป๋นใผ เป๋นใผนะครับ เพราะฉะนั้นวันนี้เราเดินทางมาตี้วัดโลกโมลีแล้ว แล้วก็ศรัทธาตี้อยู่บ้านบ่ได้มานะครับ ก็ตั้งโสตาประสาทหื้อเป๋นเอก เราสดับรับฟังธรรมแห่งพระพุทธเจ้า ฟังธรรมมหาเวสสันดรชาดก เนื้อในความมากมาย บอกกล่าวเรื่องมีเยอะมากมายนะครับ เพราะฉะนั้นเรามาวัด เราได้ความรู้ เรามาฟังธรรม เราได้ความรู้ แล้วก็ท่านใดตี้อยู่ ครับ ท่านใดตี้อยู่ตางล่าง เป๋นนักท่องเที่ยวก็ดี เดินทางขึ้นมา เดินทางมาวัดโลกโมลีแล้ว อยากเป๋นมหากุศลกับตั๋ว เดินทางขึ้นมาปักบูชาจะต๋าปี๋เกิดได้นะครับ บนวิหารหลวง ทางเจ้าหน้าตี้คณะเจ้าหน้าตี้พนักงาน หรือว่าพระคุณเจ้าและพระสงฆ์สามเณร ได้ตระเตรียมต้นบูชาจะต๋าปี๋นะครับ บนวิหารแล้ว เกินเรียนเจิญเลยนะครับ ขึ้นมาปู๋จากัณฑ์เทศน์ ปู๋จากัณฑ์ธรรมบนวิหารได้ ต้นปู๋จาจะต๋าปี๋ก็ไล่ไปตั้งแต่ทศปร ทศปรคนเกิดปี๋หนู หิมพานต์คนเกิดปี๋วัว ทานการคนเกิดปี๋เสือ วรรณประเวศคนเกิดปี๋เทาะ ชูชกคนเกิดปี๋มะโรง จุลปลคนเกิดปี๋มะเสง มหาปลคนเกิดปี๋มะเมีย กุมารบาลคนเกิดปี๋มะแม ปี๋แป๊ะ มัทรีคนเกิดปี๋วอก สักกบาลคนเกิดปี๋ไก่ มหาราชคนเกิดปี๋จอ คนเกิดปี๋กุล และนครกัณฑ์ รวมจะต๋าปี๋เกิด เพราะฉะนั้นศรัทธาตี้เป๋นนักท่องเที่ยวเดินทางเข้ามาในวัดโลกโมลี เจิญนะครับ ขึ้นมาบนวิหารได้ มาปักปู๋จากัณฑ์เทศน์ ปู๋จากัณฑ์ธรรม ปู๋จาจะต๋าปี๋เกิดนะครับ บนวิหารได้ ต๋อนนี้รอพระคุณเจ้าจากดอยตุ๊โก พระสมุห์รุ่งโรจน์ ฐิตคุณโน จะได้มาแสดงธรรมคนเกิดปี๋เถาะ อ้าว คนเกิดปีเถาะเข้ามานั่งในซุ้มสืบชะตาเลย คนเกิดปีเถาะ ต๋อนนี้ท่านพระสมุห์รุ่งโรจน์ ทิตคุณโน วัดดอยตุ๊โกมาแล้ว เสียงม่วน ปู๊นน้ำบ่อหลวง ดอยตุ๊โก ปู๊นสันป่าตอง น้ำบ่อหลวงมาแล้วเน่อ นิมนต์หลวงป้อขึ้นธรรมาสน์เลย คนเกิดปีเถาะมาในซุ้มชะตาเลยนะ คณะศรัทธาโดยนิมนต์เลยนะครับ คณะศรัทธาเจิญ และคณะศรัทธาตี้อยู่บ้าน คณะศรัทธาตี้อยู่บ้าน ก็เปิดเพลง เปิดวิทยุฟัง 104.50 เมกะเฮิรตซ์ และก็ 96 เมกะเฮิรตซ์ ก็เจิญเน่อ แต่ช่วงเจ๊ามาบ่ตัน ช่วงบ่ายกว่าค่อยขวายมา เพราะมาตี้วัดโลกบุรีได้ และวันนี้วัดโลกบุรีกัณฑ์สุดท้าย เทศน์สุดท้ายคืออานิสงส์ถางประทีปนะครับ อานิสงส์ถางประทีปมะแลง มะค่ำสุดท้าย แล้วคนใดจะไปจุด ปู๋จาถางประทีป มาปู๋จาพระเจ้าก็ได้เน่อ ปู๋จาถางประทีป มาปู๋จาพระเจ้าได้นะครับ ต๋อนนี้มาแล้ว พระคุณเจ้าขึ้นมาธรรมาสน์แก้วแล้ว เรียนเจิญคนตี้เกิดปีเถาะ วรรณประเวศ คนเกิดปีเถาะออกมาเลยนะจ๊ะ ออกมาเลย อยู่ด้านหน้าเข้ามาเลยนะ เจิญเลยนะครับ คนเกิดปีเถาะ คนเกิดปีเถาะขึ้นมาเลยค่ะ ศรัทธาตี้อยู่ด้านหลังขึ้นมานั่งตังหน้าก็ได้นะ ปู๋จากัณฑ์เทศน์ ปู๋จากัณฑ์ธรรม เจิญคุณแม่มาหนึ่งท่านมาเป๋นตั๋วแทนประธานแทนเนาะ เจิญครับผม คนใดก็ได้หนึ่งท่านนะครับ มาแตนศรัทธาเกิดปีเถาะ มาจุดเทียนส่องธรรมอยู่ด้านหลัง เจิญเลยนะ เจิญเลยครับ คนไหนก็ได้ครับ เจิญมาเลย ปู๋จากัณฑ์เทศน์ ปู๋จากัณฑ์ธรรม คนเกิดปีเถาะ แม่มาเลยครับ แม่มานี่ แม่ใส่เสื้อสี ใส่ซีดเนี่ย แม่ใส่ซีดเนี่ย มานี่ มาเต๊อะ เจิญครับผม มาจุดเทียนส่องธรรมก่อนเลยนะครับ แตนเลยครับผม เจิญเลยแม่ จุดเทียนส่องธรรม ศรัทธาทุกท่าน บ่ฮู้ จุดเลยครับ เอาจุดเลยครับ จุดเลยครับ จุดเลยครับ ช่วยกั๋น ศรัทธาตี้อยู่บ้าน สดับรับฟังคลื่นพระพุทธศาสนา ช่วยกั๋นเลย แต๊ๆ ตวยกั๋น เจ้าหน้าตี้ลั่นก๋อง จุมนุมเตพเตวารักษ์ พระอินทร์ พระพรหม พระยม พระกาฬ ท้าวจตุโลกบาลตังสี่ ได้มาอภิรมย์จมจื้นยินดีในส่วนบุญกุศลในก๋านสดับรับฟังธรรมมหาชาติ มหาเวสสันดรชาดก นะครับ กำพระชื่อว่าธรรม วรรณประเวศ ณ บัดนี้ ธัมมันติสนาตานกัณฑ์ ก็ฟังก๋านสูญเสี้ยงยอด บัดนี้ก็มาหล่อเถิงวรรณประเวศ ปางเมื่อพระตนวิเศษ จื้อเวสสันตรราช จากพระนครเพื่อไปบวช คือบวชเป๋นฤๅษีตี้เขาวงกตคีรีป่าไม้ ดังพระคาถาบอกไว้ 57 พระคาถา บัดนี้ขอก้มกราบอาราธนา พระสมุห์รุ่งโรจน์ ทิตคุณโน วัดดอยตุ๊โก นะ ลูกศิษย์พระพุทธเจ้าตนวิเศษ ขึ้นนั่งธรรมาสน์แล้วเตสนาธรรม อนุกัมปิมังปะชังกะโรมา ขอถวายความเคารพหลวงพ่อท่านพระครูไพบูลย์ ท่านเจ้าอาวาส พร้อมด้วยครูบาอาจ๋ารย์ทุกรูปทุกต๋น ตังองค์สามเณรเจ้า ขอเจริญพรไปยังป้อหนานอาจ๋ารย์ แล้วก็เจ้าภาพทุกคน ซึ่งในระหว่างนี้ก็รอพระอาจ๋ารย์เปิ้นหาธรรมหื้อกำ เนื่องจากอาตมาภาพบ่ได้เอาติดตั๋วมาตวย เพราะว่าทุกปี๋นั้นเปิ้นเตรียมไว้หื้อ ปี๋นี้มีไหนบ่ฮู้ เออ มาแล้ว มาแล้วนะ กัณฑ์ตี้สี่ วรรณประเวท เมื่อมาแล้วก็ขอต้านตังหลายได้ตั้งอกตั้งใจ๋กั๋นฟังได้ ณ บัดนี้ สุนันตุ ภนโต ฟังลา ฟังลา ศรัทธาต้านตังหลายเหย ตังเด็กญิงจายหลวงหลายใหญ่น้อย หาแป๋งใจ๋เนมเรียบมาร้อย แล้วก็นิ่ง น ฟัง บัดนี้ได้มาเถิง วันนาประเวท กัณฑ์ต้วนสี่ได้มารอดเติงตาน อันมีผ้าคันธา ว่าได้ 57 ผ้าคาถาวาน ขอมูลศรัทธาเจ้าข้าตังหลาย ตั้งใจ๋ฟังเปื้อได้เกิดเป๋นปารณบุญกุศล ขอตั้งเจ้าภาพกา จุ่งได้มีอายุปี๋ อายุเดือน อายุวัน จ๋ำเริญในกิจก๋านไป ไปหน้า ขอผละอานิสงส์ อันมีพระคาถาธรรมปกห่มมูลศรัทธา ได้อยู่สุขก๋ายสบายใจ๋ ละเหมือนกั๋นจุผู้จุคน ก็มีด้วยประก๋านละดังกล่าวมานี้แลนา นะโมตัสสะ ภะคะวะโต สัมมาสัมพุทธัสสะ เตปะนะติระปะติอา คัจฉันเต มะนุสเสติสาระกุละ ละวังกา ทะปันปันโต เตระปุต นาตินเต ลำดับธรรมเตสนา เถิง ส่วนอันว่ามหาราชาสัตว์นาตังสี่ ก็เอากั๋นออกจากปาราลา ละคนตังหลายไปนา จึงถามว่า ดูกราละเปื้อนตังหลาย อันว่าเขาก็ละปันตาเขนเลละ ตี้ได้จะมนุษย์สาคนตังหลาย คนแขวดหมายนา โอวาราชพญาเวสสันตรราช ลาจากเมืองปารา จึงยอละ ละไว้ ขึ้นไว้ว่าเตวาราคา ละปาแก่นใต้ มีเขาวงกตคีรี ได้ละตี้ไกลนักแล ว่าอันละอารังกา อันว่าเจ้าจารีและกัณหาละ กุละอันดอกไม้และลูกไม้ละ อายุสองตาราบตังตังละก็มีใจ๋ใค่ได้ละ ไอ้วันคอ ลูกค้าเตวดาก็เอ็นดูสองแก่นทาง ละเออกิ่งไม้ละอ่อนน้อมละคมมาลงมาละป่อย อันทาละยุบเมาถือเอาได้ละ อาสันเจ้าก็บิดเอาละดอกไม้และลูกไม้เฮอลูกแก่นไทยสองลา ส่วนนางราชาบดี ละตันลงอินตี ลังขันนาละตันละ ละยองละหัน กิ่งไม้ละป่อนก็เออบังเกิดสาธุการ ไม้อ่อนน้อมละก็มาลง มาปุณอาจารย์ล้ำเลิศอาโหวตาโอ โอ้ยละโอ้ย โอ้ยละหนอ บินดอยละแต่ละแล ไม้ตังหลายละ ละ ละจิตใจ๋บ่ได้ อาศัยซึ่งไม้ละ ละกุมารก็บันดาลอ่อนน้อมละ มาก่อนโดยอานุภาละ ละปัญญาเจ้าละจึง นะจอมเจื้องเอาราชาละ อาจารย์อันนี้นะบ่เกยมีมาก่อน ควรขนลุกละพองละสยองเส้น ขนลุกก็ละเกิดมีนา โลกนี้แลว่าอั้น อันว่ามหาสัจจะ เอาละเจ้า เจ้าละก็ไต่ละเตียวไป อย่างละมีดอกอันนั้น เออว่าสุวรรณกิเลส มีละแม่น้ำละเทละวา ละคนตี้มาราละก็มีไปนาละ 500 โยคนา อย่างละมีละมาละพราหมณ์จื้อละว่า นาคีละ ละกำเป๋นสันต๋ามตี้ละยังอันใส มาตราว่าได้ 32 โยคนา ละเตวันดาก็มาละ ละตังหื้อสาร เหตุละดังอันละ สันเจ้าตังสี่ จึงเดินละ ละตึงปันโตนคร บ่ละนอนละ ละไปวันเดียวก็รอดเจ้าตังหลาย สี่ยอดกาสันตราละก็ละไป รอดมาจันโต ปารัมปาเตศอันอยู่ในคงเขตละเจตราชบุรี อันอุดมสมฤทธิ์เท ละโดยละหมู่คนอันมากนัก ดาบละเต็มละไปละโดยปันใหญ่นาน้อยเหลือประมาณบ่ละมวลละ ละอาหาร และเขาว่าเฮามาอาสันเจ้าก็ละบ่ เขาละสู่ละเวียง ใจ๋ยังอยู่ในศาลาตี้ใก้ปันโต เวียงตี้นั้นแล ส่วนละนางราชบดี ก็ละมันละภูริอันตินละปา นาตาตังโกละแอ่งละ โอเนื้อหอ จึงกั๋นเน่งใจ๋ว่าโกจังเหอละคนละตังหลาย ฮู้เหตุอันว่าปัญญาเวสสันตรละละเขาละมาเตอว่าอั้น นางละเขาละไปละยืนนาอยู่ใก้ประตู๋ศาลาอันว่าหญิงจาราจิตาราอันนางนาฏมันสี ผู้มีลักษณะงามดีจุแห่งเขาก็มาแห่ ห้อมเป๋นบริวาร ละก็กล่าวละโวอ่านต๋ามกล่าวละข้า แต่แม่เจ้าเตวีละเจ้าละเกยละอยู่ดีมาก สูงมากบ่ตุ๊กข์ยากละด้วยอันใดละเกยละไปละไหน ด้วยโยริยาตบ่ละปากสีวิงกายละ งานำไปบัดนี้ เจ้ามาเดินตางไก๋ในป่า เจ้ามาตี้นี่ด้วยเหตุใดจา ละมานุสสา อันว่าละคนละตังหลายมวลมากเขา ก็ลีลาดไปโสละตี้อยู่เต้าปัญญาละ นารันตา บอกกิริยาอันละ ละเวสสันตรละเจ้า แก่พญาจิตราชตังหลาย อย่ายินละมาบอกนะกล่าวเอออู้กล่าวอันมาแห่งปัญญาเวสสันตรราชแก่นไทย เขาก็นาลองมา อย่าไปมาก็เข้ามาสู่ศาลาละตันเต้าละ อย่าเข้าละปาใสว่าข้าแด่ละสมตี้ เตวราชตังประชาราษฎร์นับให้ราษฎร มีปัญญาตินา โลกาละมลโศกาเดือดร้อน บ่ตุ๊กข์ก้อนใจ๋อันราชนาลือ จุ่มลี้ป๊นนามากจัง นามาลดลากล่วงลายละไปละตี้ ได้ก็ย่อมติดต๋าม ละบ่ปากละอันละได้ ละจึงได้จากเมืองมาอันเจริญ พระมหาสัจจา จักบอกละเอียดอันมาแก่พญาละเจ้าละเตตราช วันดูกราเปื้อนเจ้าตังหลาย เฮาอยู่ในเมืองละสุขละมากละบ่ตุ๊กข์ยาก อันใดบ่มีละภัยละอันบ่มีพยาธิกังวลละกำละตังละต๋นเป๋นต๋าตินราชตังประชาราษฎร์ 4 ปี๋ละได้ละมีแต่ เฮาหื้อจ๊างมงคลตั๋วประเสริฐงามล้ำเลิศ นาไลลามละตะละแก่ละปั๊มกาลิงกราชเจ้าเมือง เขาละอำนาจโกธาละคำมาเล่าว่า เออไก่กะออกจากละเออปันปากจากเมืองมา เฮาละจักละปาละคันละไป อย่าอยู่ตี้เขาวงกลโกละสิงห์เสือละสิงห์ปุณณะแลละตี้ละนั้นละเต้าปัญญา จิตราชละจึงโอกาสกำงามละวาละกาละแด่ มหาราชเจ้าละเจ้าละมาแล้วด้วยดี บ่มีอันมาร้อนร้ายละขอเจ้าอย่าคายหนีละกา มาอยู่ในเมืองเจตราชเสวยอำนาจละเมืองมน เป๋นละเต้าขุนละต๋นละใหญ่ละเอ็งละเจ้าไป เจ้าละละเจ้าละจักละบรรเทาตุ๊กข์ร้อนบ่ โศกซ้อนละโศกาละจิละปาละอาหาร มีมากน้ำเปิงน้ำเม็นหากนาเหลือหลาย เจิญอยู่สุขสบายเต๊อะเจ้า ขอเจิญละเข้าละสู่เวียงใจ๋แด่เต๊อะ เวสสันตะละโลละ ละปัญญาเวสสันตะละละเจ้าละจึงละกล่าววันดูกะระละเจ้าละตังหลายละยิ่งอันใดละมากละอันเจ้าหากนำมา เฮาก็ยอมมาเอาละแต่แลกเป๋นของแกงปูจาละปาละปิณณาตาติราช นะกำมา นะเมืองมาเอาก้อนจังละไปละสู่วงกลปันปันตาจรณาโตตังหลายตังสี่ ละไปอยู่ในตี้ใด เจ้าละตังหลายละจุ่งเอ่ โอกาสละเต้าพญาเจตราชก็โอกาสกำจาละ พารัญจาจง โอกาสละกูข้าละจักละไป ขออนุญาตซึ่งพระปิณฑาธิราชสนใจ๋ละ อยากคนใจ๊ไปตันมา ขอพระราชาอย่าไปสู่ตี้อื่นเจ้า เจตราชจักละกล่าวกำงาม ละเจ้าละบ่อาจละจักต๋ามใจ๋ได้ละ ละจึงกล่าวละไขกำจา ว่าดูกราละ ว่าตังหลายละเฮาบ่ขวนขวายละเป๋นใหญ่ละเป๋นเจ้าแก่ไพร่ปัญจา เป๋นเต้าพญาสองประชาราษฎร ละเจ้าว่า 4 ปี๋ละคำเฮา หนีคนนาจากเมืองมาละปี๋ละว่า เฮาอยู่เสวยราชเจ้า 4 ปี๋สา เสนาอามาตย์และปะโรหิตละ เตียนละติดต๋าม มาเกียนใหญ่จักได้ผิดเถียงกั๋นละ เดือดนั้นจักมีมาก กำอันนั้นละหากงาใจ๋ เฮาจักเอากั๋นไปสู่หน้าตี้อยู่ดอย วงละกบละปุรัญจันแล ตี้นา ละนา นาละเต้าปัญญาละเจตราชได้ยินโอกาสกำจา แห่งปัญญาเวสสันตรราละเป๋นละเจ้าละเขาก็กั๋นตำก๋าน ปู๋จาเต้าปัญญาละ ละเมินตนก็ละสัง หนอตนสาปนแก่นไตรละ ละตั้งได้ 10 มาโยกันนา ก็ละอยู่ในป่าอินบาปาละ ละก็มินแล เอวังวุนเต เต้าพญาเจตราชกั๋นว่าโอกาส กล่าวหนตาง ละใก้ละมาตันละวันได้ 10 โยจนา แก่ปัญญาละ อาสันเจ้าเขา ก็ลำเปิงในใจ๋ว่าข้าศึกผู้ใดละ โอกาสกั๋นตำลายแก่ละเจ้าราชสีห์ตน เฮอละ ลันตันลายลันไตกว่าเขาคนตังนรก พันป่าจื้อว่าเจตบุตรละ งาสอนดีตั้งไว้ เฮอฮักษาประตู๋ไม้ ป่าหินบ่าปานว่าต้านจุ่งพิจารณาก๋านไอ้ ในออกคนนาเขาออกไปมาละ จุ่งอังสาอยู่เฝ้า อย่าเออละ งาสงเศร้าแก่ เจ้าเวสสันตรละแดนเตอ ว่าอั้นแล ออกอื่นและสู่ยังตี้อยู่ละแห่งตนก็มีวันนั้นแล เวสสันตรโอปีส่วนอันว่าปัญญาเวสสันตรละละ ญาราจากั๋นว่าไปรอด คันธาราว่าต๋นละแก้วก็อยู่ ณ ตี้นั้นละ ละนึ่งวันปุ้งเจ๊าก็ นะ เขาจะป๊นนาละ ละนึ่งก็ไปนะด้วยเขา นะ วิลา อา ตี้นั้นก็ไปเถิงแม่น้ำละ อา ตี้ยามนั้นสุริยารังสีแดดร้อนก้า ละเจ้าละก็ปากั๋นมานั่งอยู่ใก้ฝั่งนาตี้ มีใจ๋ละดีลำยิ่งก็เสวย ข้าวน้ำโภจนะอันละอันมีนาลบนาวันละอันปานป่า หากละหือละเจ้าละก็เป๋นคำ แก่ละพันป่านั้นแล้วละก็ละมาองค์ทรงเกตนาแล้วก็ดื่มน้ำอิ่มละเปียงใจ๋ละ นากระหายดำกว่าเจ้าก็เข้าป่าเถิงป่าไม้ละ ว่าไม้นิโคละใหญ่อันนาตั้งอยู่จอมดอยตัดสมิงคะเน มานั้นละ อินตาต๋นวิเศษนาฮู้แจ้งเหตุว่าพระเวสสันดร ได้เดินนาจนละยากไร้ละ สู่ป่าไม้หิน บาปาละพระองค์กาละต๋นเป๋นใหญ่จึงลิมได้ พิจารณาละ นาตาลำเปิงสันนี้แล้ว ต๋นแก้วก็หามาเยือน ละวิสุกรรมละเตวะ ละวิเศษ วันเจ้าจุ่งเดรมินละเปตละปูนา นาโขงเขตเมืองคนเนรมิตอาสลมตี้อยู่อันควรกู้สุขใจ๋ ในป่าเต้นตองละ นาเขาวงกตนัก แล้วจุ่งนามาเตอละสละสละตุนเต สามละปาละ นาตวาละวิสุกรรม เตวะบนละ อยากกว้างก็นับเอากำเก่าอ้างแห่งอินตา ก็เนรมิตนาสลาลัตกู เป๋นตี้อยู่ละเมื่อละวันนั้นแล แล้วเขียนหนังสือไว้ว่าคนผู้ใดใค่บวช ทรงผนวดเป๋นราศี ละจุ่งเอาละบริขารฝูงนี้นั้น ละจุ่งละบวชนาสังผนวด แสวงบุญเตอ วิสุทธิ์กรรมเตวบุตรโต โต ละโต โต ละวิเศษนัก ก่อนเห็นละ ละโต ละองอาจนักก็ขับปีศาจนาไล่ละ ละนี้ไก่ละเนื้อ และนกตังหลายละสันนาลินนา ละมีละเสียง นาปืนเปิงกั๋วละก็หื้อละ ละนี้ปีกละนี้ไก่ ก็กำไปสู่ยังตี้อยู่แห่งต๋นละ นั้นแล มหาสัตว์โต มหาสัตว์เจ้า ก็ละเข้าละไปละโดยต๋นเดียวลำปอ ละผู้เดียวละเตียวละไปละได้ ก็หื้อละน้องไตรราชบุตตา เข้าไปสู่ละปัณณศาลาละ ว่าต๋นละแก้วเจ๋ง ลำเปิงในใจ๋ว่า นาตี้นี้ละเป๋นละตี้อาศัย แห่งนักบวชนาสร้างผนวชภาวนา เจ้าก็ไขประตู๋ปัณณศาลาเข้าสู่ในละกู้ไปใน เล็งละไปละหนังสือละอันละเวลาสู่ กำเขียนใบละเต้าไตรลวดยินดีละว่าละกู้นี้มาอยู่ในป่าอินตาละ ละหากฮู้หัน เต้าหันกูจักตกยากลำบากด้วยภาวนา ละเออละสู่ กำมาสร้างละ งาองค์ปัณณศาลามี จะละแลว่าอั้นแล้ว เข้าไปสู่ปัณณศาลาเอาเพศ เป๋นหน้าต๋าปาสาราศีละ นาจอย แล้วละ ละกุมารละ ตังสองตันลงต๋น เป๋นนักบวชละสร้างผนวชเป๋นจี ขันติยาราศี ป้อแม่ลูกเต้าก็อยู่ในห้อง ต้องละมาก่อน ในราศีเลวันนั้นแล เตจันตาโล ละติญญาลักษณะตาตังสี่ ป้อแม่ลูกละ อยู่ในห้องละเขาวงกตกิรี มีประมาณว่าได้ 7 เดือน ก็มีด้วยประก๋านดังกล่าวมานี้แล วันละเวทนาสนาละ งาเด็ดที่ต่างขีญา ละสังวนา จะห้องเหตุวันนาประเวทอันประดับประดาไปโดยคันธา ว่าได้ 57 พระคาถา ก็มาบังคมสมเร็จเสด็จ สาธุ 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 ธรรมวรรณประเวท 57 พระคาถา คนเกิดปี๋เถาะกระต่าย เรียบร้อยบริบูรณ์นะครับ ลำดับนี้ไปกราบไหว้สาครูบาอาจ๋ารย์ ท่านพระสมุห์รุ่งโรจน์ ทิตะคุณโน วัดดอยตุโก เมตตาลงมาตางร่มนะครับ จะถวายกัณฑ์เทศน์ วรรณประเวศ เป๋นผู้ใดบูชากั๋นนี้จะได้รับความสุข ทั้งในโลกนี้และโลกหน้า จะได้เป๋นพระมหากษัตริย์ในชมพูทวีป เป๋นผู้ทรงปรีชาเฉลียวฉลาด สามารถปราบอริยศัตรูได้ย่อยยับไป เปิ้นว่ามีฤทธิ์นะครับ คุณแม่ประเคนก่อน มณีวิไล คุณแม่เป๋นเจ้าภาพผ้าห่มลอย คุณแม่ทำเองนะครับ ทุกงานมาคุณแม่ก็ทำ แล้วก็มากิ๋นมาตาน คนเกิดปีเถาะออกมาเลยจ้า คนเกิดปีเถาะ คนเกิดปีเถาะอยู่ด้านหลังออกมาเลย กัณฑ์เทศน์กัณฑ์ธรรมตี้ฮ้ายฮอมกั๋นเอามาบูชาเน่อ เจิญเลยครับ ศรัทธาตี้อยู่บ้านก็พนมมือขึ้นตั้งโสภาประสาทหื้อเป๋นเอก จะได้สดับรับฟังได้ฮับปอนเป๋นมงคลชีวิต ใก้ปี๋เก่าไปแล้ว จะได้ปี๋ใหม่จะมาเถิง ก็จะได้ร่ำจะได้รวย มีความสุขความเจริญสืบไป เอาทุกท่านพนมมือขึ้น ยกประเคนครับผม สาธุ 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 ครับ ต๋อนนี้ไปศรัทธาตี้ฟังคลื่น 96 เมกะเฮิรตซ์ อยู่บ้าน อยู่ในวัดโลกโมลี ตั้งโสตาประสาทฮับปอนพร้อมเพรียงกั๋นครับผม ขอกราบไหว้สาหลวงป้อ วันนี้ได้มีโอกาสวาสนาได้มาปะกับหลวงป้อต้านพระครู วันนี้หลวงป้อเปิ้นร่วมถวายกัณฑ์เทศน์ 20,000 เนาะ ตะกี้ตี้ได้เทศน์หื้อกับศรัทธาญาติโยมตังหลายได้ฮับฟังกั๋น ก็เนื่องจากวันนี้ตี้วัดของอาตมาภาพก็มีกัณฑ์เทศน์เหมือนกั๋น แต่เป๋นเทศน์ 12 นักษัตร ซึ่งต๋อนนี้ก็ได้ดำเนินไปหลายผูกหลายต๋อนแล้ว อาตมาก็ได้รับนิมนต์มา ก็ฟั่งมา ก็เดี๋ยวต้านพระครูปุ๊กเปิ้นจะเดือดร้อน เดี๋ยวจะว่าตุ๊ปี้ตุ๊ลุงบ่มา อาตมาภาพก็อยู่ตี้วัดดอยตุ๊โก เป๋นวัดบ้านเกิดของต้านปุ๊ก เป๋นปู่เป๋นลุงกั๋น แต่บ่แก่ล้ำเหลือเน่อ วันนี้สุ้มเสียงก็บ่ค่อยดีเต้าใด ก็ต้องขอสุมาอภัยตวย ต่อไปก็ตังเจ้าภาพ ก็ขอตั้งอกตั้งใจ๋ฮับปอนเน่อ หยาดน้ำ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะลัง เอวะเมวะ อิโต ทินนัง เปตะนัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา บัดนี้ในหมายมีมูลศรัทธานางมณีวิไล พร้อมด้วยนายนาจักรธราช ธราทิพย์ และนางสาวกมลชนก พร้อมด้วยนางสาวนิชา ได้ร่วมกั๋นเป๋นเจ้าภาพ พร้อมด้วยคณะศรัทธาวัดโลกโมลี ได้ร่วมกั๋นน้อมนำมายังจตุปัจจัย เพื่อจักมาแต่งต้อมย้อมยกเป๋นกัณฑ์เทศน์เตสนาในวันนี้ แม้นว่ากำมักกำปรารถนาแห่งต้านตังหลายพร้อมด้วยครอบครัวมีเยี่ยงใดเสียก็ดี ก็ขอหื้อได้สมดังกำมักกำปรารถนา ขอคุณพระพุทธเจ้าฮักษา คุณพระธรรมฮักษา คุณพระสงฆ์ฮักษา แม่นางธรณีเจ้าตี้เจ้าดิน ป้อเกิดแม่เกิด เสื้อวัดเสื้อวา จ้วยปกปักฮักษา หื้อเจ้าภาพเก๊าพร้อมด้วยมูลศรัทธา จุใหญ่น้อยจายญิง หื้อได้อยู่ร่มเย็นเป๋นสุข หื้อได้ป๊นเสียจากทุกข์โศกโรคภัย หื้อได้ปะได้ปบกับโจคปี๋โจคเดือนโจคยามโจควันเหมือนกั๋นจุคู่จุคน อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคภยา เวรา โสกา สันตุ จุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตชะสา จะยะสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง สัพพีติโย วิวัชชันตุ สัพพะโรโค วินาสสันตุ มา เต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ธุ สาธุ สาธุ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมัตถะ เม ภันเต มะยะ ตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ สาธุ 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 ในนามคณะกรรมการขอขอบคุณที่สุด พระธรรมสมุห์รุ่งโรจน์ ฐิตะคุโณ วัดดอยตุ๊โก ขอขอบคุณครับ ศรัทธา เฮาก็ผูกไปหลายผูกแล้ว ต๋อนนี้จะได้มาเถิงก๋านชูชก 79 พระคาถา พระครูสถิตชัยพัฒน์ วัดดอยสถิต ดอยสะเก็ดนะครับ จะได้เดินตางมา ต๋อนนี้ชูชกเป๋นอีกก๋านก๋านนึ่งนะครับ ตี้ศรัทธาจะได้รับฟังเป๋นลำดับสืบไป เพราะฉะนั้นขณะนี้ ครับ ครับผม ครับ เดี๋ยวรอ โอ้ จะไปเตศน์ตี้วัด เจ้า ทางนัก ครับ สาธุ ขอบคุณมาก ครับ แล้วตะกี้ขอขอบคุณนะครับ ญาติธรรมฟังสบายสไตล์วุฒิชาตินะครับ คลื่น FM 96 ห้องส่งวัดอินทขิลนะครับ สะดือเมือง ร่วมทำบุญอีก 13 กัณฑ์ ตึงหมด 1,300 บาท สาธุ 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 นะครับ คุณจำลองปัญญา คุณณัฐพรปัญญา มิสเตอร์เจียง เชียงรี อำพรปัญญา ทำบุญและครอบ พร้อมด้วยครอบครัวลูกหลานนะครับ กัณฑ์เทศน์ปี คนเกิดปีวอก พร้อมด้วยขนม แล้วก็วันนี้มีโรงทานขนมจีน ต๋อนนี้บ่กิ๋นเตื้อ เดี๋ยวสักเตี้ยงก่อน เจิญนะครับ เดี๋ยวศรัทธาฟังแล้วก็ไปกิ๋นข้าว ศรัทธาฟังเน่อ วันนี้เฮากิ๋นเฮาตาน เฮาร่วมสืบสานประเพณี เพราะฉะนั้นศรัทธาที่เดินทางมาแล้ว ท่านใดจะปู๋จาตรงจะต๋าปี๋เกิด ขึ้นมาปู๋จาได้บนวิหารหลวง ท่านใดจะปู๋จากัณฑ์เทศน์ 12 ราศี 12 นักษัตริย์ ก็ขึ้นมาปู๋จาได้บนวิหารหลวง มาปักกู้กัณฑ์ กู้กัณฑ์ กู้กัณฑ์ ลำดับลำดานี้ไป กัณฑ์ตี้ห้า ชูชก เป๋นกัณฑ์ตี้ชูชกได้นางอมิตตา มาเป๋นภรรยา และหมายจะได้โอรสและธิดาของพระเวสสันดรมาเป๋นทาส ในแคว้นกลิงคะ มีพราหมณ์แก่ชื่อชูชกนะครับ พำนักอยู่ในบ้านนะครับ เที่ยวขอทานในเมืองต่างๆ เมื่อได้เงินถึง 100 กหาปณะ จึงได้นำไปฝากหื้อกับพราหมณ์ผัวเมีย แต่พราหมณ์ผัวเมียได้นำไปใจ๊เป๋นของส่วนตั๋ว เมื่อชูชกมาทวงเงินคืน จึงได้ยกนางอมิตตาลูกสาวหื้อแก่ชูชก นางอมิตตามาอยู่ร่วมกับชูชก เขาได้ทำหน้าที่ของภรรยาที่ดี ทำหื้อชายในหมู่บ้านเปรียบเทียบกับภรรยาของตน หญิงในหมู่บ้านจึงเกลียดชังและรุมทำร้ายทุบตีนางอมิตตา ชูชกจึงเดินทางไปทูลขอกัณหาชาลีเพื่อมาเป๋นทาสรับใจ๊ เมื่อเดินทางมาถึงเขาวงกตก็ถูกขัดขวางจากพราหมณ์เจตบุตร ผู้รักษาประตูป่า เนื้อในธรรมจะมีอย่างใดต่อไป เดี๋ยวศรัทธาฟังนะครับ ศรัทธาฟัง ตอนนี้จะได้กราบอาราธนานิมนต์พระเดชพระคุณนะครับ พระคุณสถิตชัยพัฒน์นะครับ สำนักวัดชัยสถิตดอยสะเก็ดกำลังเดินตาง ตอนนี้ก็ขอ ต๋อนนี้เวลาศรัทธาจะไปกิ๋นข้าวตอนก่อนก็ได้เน่อ ไปกิ๋นข้าวตอนก่อน โรงทานมีแล้ว ครอบครัวคุณจำลอง ปัญญา ณัฐพร ปัญญา มิสเตอร์เจียง เชียงรี คุณอำพร ปัญญา ร่วมกั๋นนะครับ ทำบุญ แล้วก็โรงทานขนมจีนตวยของวัดโลกบุรี ตวยท่านพระครูสิริ ก็ร่วมกิ๋นร่วมตาน เอา ต๋อนนี้ใครจะทำบูชากัณฑ์เทศน์ ใส่กัณฑ์เทศน์เลยจ้า บูชาชะตาปีเกิดเดือนวันยามครับผม เจิญค่ะ สำหรับนักท่องเที่ยวที่เป๋นมัคคุเทศก์คนจีนมา ก็อธิบายให้ฟังด้วยนะ ว่าเขาทำอะไรกัน วันนี้วัดโลกบุรีมีการแสดงพระธรรมเทศนา เทศน์มหาชาติ มหาเวสสันดรชาดก หรือว่าตั้งธรรมหลวง ที่วัดโลกบุรีแห่งนี้นะครับ เชิญเลย แล้วก็ด้านข้างจะมีต้นนะครับ ต้นสตางค์บูชาชะตาปี๋ เจิญเลยนะครับ แล้วคนใดจะไปบูชาตุงเงินตุงทอง จุงชะตาปี๋เกิดที่โต๊ะสามเณรนะครับ เรียนเชิญเลยนะครับ ไปเขียนชื่อบูชาชะตาปี๋เกิดได้ด้านข้าง เรียนเชิญเลยนะ แล้วก็เอามาแขวนในโขงชะตา เพื่อเป็นการบูชาชะตาปี๋เกิด เรียนเชิญเลยนะ บูชาข้างๆ นี่เลยค่ะ ที่โต๊ะ เรียนเชิญเลยจ้า บูชาแล้วเขียนชื่อนามสกุลด้วย เจ้าหน้าที่ดูด้วยนะจ๊ะ ดูด้วยนะครับ มาจากที่ไหนคะ นนทบุรี อ๋อ มาเที่ยวเชียงใหม่ ลอยกระทง บวยกราบหลวงพ่อพระพุทธสันติจิรบรมโลกนาถ อันเป็นพุทธปฏิมาสวยองค์หนึ่งในจังหวัดเชียงใหม่ นะ บอนใดกุศลใดเกิดขึ้นกับคุณพี่ ของคุณพี่มีแต่ความสำเร็จ มีแต่ความสำเร็จ ปรารถนาสิ่งใดก็ขอให้ได้สำเร็จ สำเร็จด้วยเทอญ สาธุ พี่ปักต้นนู้นเลย ต้นน่ะ บูชากัณฑ์เทศน์ด้านข้าง พี่เกิดปี๋ไหนปักต้นนั้นเลยนะครับ ไล่ดูเลยนะจ๊ะ คุณพี่ปักได้เลยนะครับ บูชากัณฑ์เทศน์ปักที่ต้นเลย ปักที่ต้น ปักที่ต้นเลย ที่ต้นเจ้าหน้าที่ก็จะเตรียมไว้อยู่นะครับ ศรัทธาไปดูได้ โอ้ วันนี้ศรัทธามาจากนนทบุรีใช่ไหมเนี่ย เอามา อะไรนะ วัดสังฆทาน โอ้ อนุโมทนานะจ๊ะ รวย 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 เฮง เฮง นะ สาธุ รวย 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 เฮง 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 นึกสิ่งใดหวังใค่สาครับผม บูชาชะตาปี๋เกิดนะจ๊ะ เกิดปี๋ไหนปักต้นนั้น หรือจะปักทุกต้นก็ได้นะจ๊ะ ปักเลย อย่าเกรงใจ ไม่ต้องเกรงใจ แบงค์ 100 ก็ได้ แบงค์ 1,000 ก็ดี 500 ก็สวยงาม แต่สวยๆ แบงค์ 1,000 นะจ๊ะ โชคดีมีชัย รวย รวย เฮง เฮง เดินทางปลอดภัยแคล้วคลาดนะครับ ขอพรเลย วันนี้งานใหญ่ งานใหญ่ เอาลอตเตอรี่เสียบก็ได้ ถืกรางวัลที่ 1 พี่ก็มา จะแบ่งให้ครึ่งหนึ่ง ปักเลยจ้า ปักเลยจ้า โอ้ มากันกี่คนเนี่ย สามสี่รถบัส โอ้ เยอะนะ วัดโลกโมลีเป็นวัดเก่าจริงๆ นะครับ พระมหากษัตริย์ท่านสร้างไว้นะครับ อยากสมหวังให้มากราบพระพุทธปฏิมา แล้วลงไปเสร็จไปกราบพระธาตุวัดโลกโมลี มงคลในโลก มงคลในจักรวาลอยู่วัดโลกโมลีนี่แหละ วัดเดียวเลย เขาถือกัน มาเชียงใหม่ต้องมากราบวัดโลกโมลีนะครับ วัดนี้เจ้าพระมหากษัตริย์ท่านสร้างไว้ อายุเกือบ 500 กว่าปีนะครับ วิหารนี้ก็เก่า เป็นอุโบสถด้วย วันนี้ตั้งไม้สืบชะตา อยากมีอายุมั่นคงถาวร ไม่เจ็บไม่ไข้ บูชาชะตาปีเกิดนะ บูชาค่ะ ถ่ายรูปเลย แล้วเสร็จลุกขึ้นมา ปักต้นปัจจัยอยู่ด้านข้าง มาเสียบเลย บูชาเกิดปี๋ไหน คุณน้า คุณอา คุณตา คุณยาย เกิดปี๋ไหนบูชาเลย แล้วยังมีตุงชะตาปีเกิด ตุงเงินตุงทอง เอามาปักด้านข้างนี่เลยครับผม มาปักด้านข้าง มาเลย มาเลย มาอยู่ด้านข้างนี้ค่ะ มาเลยจ้า แล้วก็ตุงเงินตุงคำ ตุงชะตาปีเกิด บูชาชะตาราศี ชวด ฉลู ขาน เถาะ มะโรง มะเสง มะเมีย มะแม วอก ระกา จอกุล ม มาเลยจ้า เข้ามา เข้ามา อย่าเกรงใจ มาเลย มาเลย ศรัทธา ต๋อนนี้พระคุณเจ้ามาแล้ว พระคุณเจ้ามาแล้ว คนที่เกิดปี๋มะโรงชูชก นักท่องเที่ยวที่มาท่านไหนเกิดปี๋มะโรงบ้าง เข้ามาเลย ครับ ถ้าคนไหนเกิดปี๋มะโรง เกิดปี๋มะโรงไหมพี่ อ๋อ ครับ ครับ อ๋อ ไม่เป็นไร ครับผม ขอบคุณนะครับ เดี๋ยวรอสักครู่แป๊บหนึ่ง เดี๋ยวไปแล้ว เดี๋ยวร่วมทำบุญปี๋มะโรงครับ จะเทศน์กั๋นปี๋มะโรงนะครับ ไม่มีเวลา ว่าโอกาสหน้ามาใหม่นะพี่ โอกาสหน้ามาใหม่ เช้า วัดโลกโมลีจะจัดช่วงลอยกระทงทุกปี๋นะครับ ลอยกระทงทุกปี๋ ต๋อนนี้พระคุณ โอ้ เหรอครับ ครับผม วัดนี้มีอะไรดีๆ เยอะ สิ่งศักดิ์สิทธิ์เยอะ วัดนี้เป็นวัดเก่า เจ้าพระมหากษัตริย์ท่านสร้างไว้นะครับ 500-600 ปี๋ วัดนี้เป็นวัดเก่าจริงๆ วันนี้มาตั้งเท่าไหร่ สามสี่ลำรถบัส ประมาณกี่ท่านนะครับ อ๋อ 142 ท่าน เดินทางปลอดภัยนะ แคล้วคลาดปลอดภัย โชคดีมีชัย หลับได้เงินหมื่น ตื่นได้เงินแสน กลับไปนนทบุรีได้รวยเป็นล้าน เป็นล้าน แล้วก็กลับมาวัดโลกโมลีอีกครั้งนะจ๊ะ จ้า ตอนนี้การชูชก พระสถิตชัยพัฒน์ วัดชัยสถิตดอยสะเก็ด มาแล้ว ตอนนี้รอให้พร้อม เดี๋ยวเราจะเริ่ม เวลาอีกสัก 5 นาทีนะครับ แถม 5 นาที เดี๋ยวเริ่มรอพระคุณเจ้า รอกำเดียวนะครับ เอา ใช่ ใช่ ใช้เวลา เดี๋ยวขออนุญาตเล่าให้ฟังนิดหนึ่ง วันนี้พระคุณเจ้าจะเทศน์แบบฉบับล้านนา ลองฟังดู ฟังสักนิดหนึ่ง แล้วท่านจะได้เดินทางต่อนะครับ เพราะว่าไปอีกหลายวิ หลายที่เนาะ นะครับ ไปหลายที่นะครับ อยากฟังเยอะๆ ปี๋หน้ามาใหม่ 15 นาทีเนาะ ครับผม เพราะฉะนั้นฟังนะ เขาบอกว่าคนไหนมีโอกาสฟังเทศน์มหาชาติ ครบทั้งหมด 13 กัณฑ์นะครับ ทานกัณฑ์เนี่ย เดี๋ยวผมจะเล่าให้ฟังเยอะนะครับ คนไหนมีโอกาสครั้งหนึ่งในชีวิต ฟังธรรมทั้งหมด 13 กัณฑ์ ทศพร หิมพานต์ ทานกัณฑ์ วรรณประเวศ ชูชก จุลพล มหาพล กุมารบรรณ มัทรี สักบรรณ มหาราชกษัตริย์ นครกัณฑ์ 13 กัณฑ์ เขาบอกว่าถ้าตายไปแล้วไม่ตกนรกนะครับ แล้วก็พระศรีอริยเมตไตรมาเกิด มาเป็นพระพุทธเจ้า จะได้มาฟังธรรม แล้วก็เข้านิพพาน เนี่ย ความเชื่อ นี่ใช้ว่าความเชื่อ ครูบาอาจารย์ท่านดำริไว้นะครับ เพราะฉะนั้นโอกาสวันนี้เราฟังมาถึงคำว่า กัณฑ์ชูชก ชูชกคนที่เกิดปี๋มะโรงโดยเฉพาะ ฟังแล้วจะเป็นปัญญาหนึ่ง ฟังแล้วชีวิตเราจะรุ่งโรจน์ ร่ำรวย รวยที่ที่นี้ถือไม่ใช่บอกว่าไม่ต้องทำงาน ไม่ใช่ ฟังแล้วทำงานจะประสบความสำเร็จ เดินทางไปตรงไหนก็มีแต่ความสำเร็จ อ่ะ เดี๋ยวเราใช้เวลาอีกสักนิดหนึ่ง เดี๋ยวเจ้าหน้าที่เขาจะพาไปอีกหลายวัดนะคุณพ่อ นะครับ ฟังสักนิดหนึ่งนะครับ แล้วเราก็ทอพระคุณเจ้าขึ้นสักหน่อยหนึ่ง แล้วเราก็เดินทางนะครับ บุญใดกุศลใดเกิดขึ้น จะได้เป็นบุญเป็นกุศลด้วย โอกาสปี๋หน้ามาใหม่นะครับ วัดโลกโมลีได้เล่าให้ฟังว่า เป็นวัดที่พระมหากษัตริย์ท่านมาสร้าง แล้วที่สำคัญวัดนี้เคยเป็นที่ประทับของสมเด็จพระสังฆราชองค์หนึ่ง ทรงพระนามว่าสมเด็จพระสังฆราชโมลี เป็นสังฆราชของล้านนาเนี่ย พักอยู่ที่วัดนี้นะครับ เพราะฉะนั้นวัดนี้เป็นวัดเก่านะ บูชากัณฑ์เทศน์ แล้วก็ปัจจัยต่างๆ ทางวัดไม่ได้เอาไปไหน เอาสร้างวัด วัดนี้เดิมไม่มีอะไรเลย หายไปประมาณหลายสิบหลายร้อยปีนะครับ วัดนี้มีมาสามยุค ยุคที่หนึ่งยุคมายามังราย หลังจากนั้นเมืองเชียงใหม่เป๋นเมืองขึ้นพม่า 214 ปี๋ 2 เดือน 14 วัน วัดนี้ก็หายไปเลย ฟื้นมาอีกทีนึ่ง 2334 มานะครับ มาเป๋นช่วง เป๋นช่วง เป๋นช่วง หลังจากนั้นราชวงศ์องค์สุดท้าย พระพลตรีเจ้าแก้วนวรัฐ เจ้าเมืองเชียงใหม่องค์สุดท้ายก็หายไปอีก ประมาณสมัยสงครามโลกครั้งที่สอง 2544 หลวงพ่อดอยสุเทพมาฟื้นนะครับ วัดโล่งมนลีที่เหลือคือเจดีย์หนึ่ง แล้วก็ด้านหลังอีกประมาณสองสามชิ้นที่เหลือ วิหารหลังนี้หายไปแล้วไม่มี ที่ตรงนี้โล่งหมด มาฟื้นเอาใหม่นะครับ ใช้ทุนทรัพย์ในการก่อสร้างหลายร้อยล้านนะครับ ฟื้นขึ้นมากว่าจะมาเป็นแบบนี้ได้ เพราะฉะนั้นมาจากทรัพย์สินของทุกท่านนะครับ คนละบาทละบาท 2 บาท 3 บาทก็เกิดเป็นพลังได้นะครับ เราช่วยกัน อ่ะ ตอนนี้ขอรายนาม ตุ๊ปี้ ไหน ตอนนี้ท่านพระครูสถิตชัยพัฒน์ วัดสันปูเลย สลีเวียงแก้ว วัดนี้ก็เป็นวัดใหญ่ ตำบลสันปูเลย อ้าว เรียนลำดับนี้ไป ไม่เป็นการเสียเวลา คนที่เกิดปีมะโรง เข้ามาเลยนะจ๊ะ คนที่เกิดปีมะโรงมา คนไหนเกิดปีมะโรงบ้าง เอาคุณพี่มา มาด้านหน้านี้ คนเกิดปีมะโรงมาด้านหน้าให้หมด นักท่องเที่ยวด้วย คนที่เกิดปีมะโรงขึ้นมา ขึ้นมา ขึ้นมา คนเกิดปีมะโรงขึ้นมา ปีมะโรงขึ้นมาเลย จากนี้ไปจุดเทียนส่องธรรม จุดเทียนส่องธรรมเลยนะ ช่วยกันเลยคุณน้าคุณพี่จุดเลยนะครับ อาทิกัลยาณัง งามในเบื้องต้นคือศีล มัชเฌกัลยาณัง งามในท่ามกลางคือสมาธิ ปริโยสานกัลยาณัง งามในที่สุดคือปัญญา เอาเจ้าหน้าที่ลั่นฆ้องครับผม เจ้าหน้าที่ตี๋ก๊องก่อนเน่อ จุมนุมเตวดาอารักษ์เมืองเจียงใหม่ จุ๊ต๋นจุ๊องค์ ณ บัดนี้ จะได้อภิรมย์จมจื้นยินดีในส่วนบุญและกุศล ฟังสดับรับฟังพระธรรมเตสนา กัณฑ์ถ้วนถ้วนห้า กัณฑ์ว่าจื้อชูชก ณ บัดนี้เลยนะจ๊ะ ทุกท่านพนมมือขึ้นครับผม ตัมมันเตสนากัณฑ์ถ้วนสี่ก็แล้วสุนตีบอละมวล ก็มากาละมาลอดพันพวนห้าปาง เมื่อผู้พราหมณ์ผีบ้าปูมลาม ถูกนางเมียงามจื้ออมิตตา หื้อไปเอายังขาดใจ๋ พราหมณ์ถอยไล่กั๋ว ก็รีบดังดงลีบ่จา พราหมณ์เฒ่าหลงป่าไปสู่เมืองหลวง ก็ถามหาพระองค์ต๋นยศใหญ่ จาวเมืองไล่หนีพราหมณ์ลีดังคาถามีตั้งแต่เก๊า นับอาจได้ 79 บาทประคาถา บัดนี้ขอก้มกราบอาราธนาลูกศิษย์พระเจ้าต๋นเลิศแล้ว คือนั่งธรรมาสน์แก้ว เตสนาธรรมอนุกัมปิมัง อาราธนังกะโรมา สุนันตุ โภนโต ฟังลา ฟังลา ใจ๋ หนุ่มเฒ่า อันมานั่งน้อมนานา อยู่ดาฟัง คนเฮาเกิดมาในโลกอันนี้ บ่ป๊นอนิจจัง ตุ๊กขัง เพราะสังขารังนะ บ่มีเตี้ยง มั่นนะ ย่อมเกิดแก่เจ็บต๋าย นั้นหากเป๋นธรรมดามา พระองค์กล่าวไว้ว่าอย่าได้ละสา ตั้งแต่เกิดเป๋นคนมา ย่อมตุ๊กขานะบ่น้อย ตุ๊กข์หลายอันเป๋นปันหมื่นร้อย อีกตั้งแต่น้อยเถิงแก่ชรามา ตั้งแต่หนังเนื้อเล็บฟัน หัวต๋า เป๋นเนื้อเป๋นชา แข้งขากระด้างนะ เบิดเจ็บหัวเข่า เบิดเจ็บขี้ข้าง ปวดหั้นปวดนี่ ปอลำคาญ จะเปิ้งลูกหลานนั้นก็สัมมา บ่เหมือนเจ้า ก๋านป้อแม่บ่มีสมบัติอันใดใด มาปานยืน โดยบ่มีเงินซื้อไฮ่นา สืบแตนไป ถ้ามีสมบัติไฮ่นานั้น ลูกเต้าต่างก็เอาใจ๋ ก๋านได้ไฮ่นาไป ป้อแม่จะเป๋นนั้นอย่างใด ใผตึงบ่มาส่องเยื้อ แม้แต่ข้าวสากนามือ บ่เกยปั๋นยื่นหื้อเลยนา แต่ลูกบางคนนั้น ฮู้คุณป้อแม่ปิณต๋า เถิงบ่มีไฮ่มีนา ก็ยังอุตส่าห์ผ่อเฝ้า เถิงป้อแม่จะเจ็บเป๋นอันใดนั้นนาเล่า ก็ปฏิบัติเฝ้าฮักษาดูแล เถิงจะเจ็บป่วยเมื่อยล้มเป๋นบาดเป๋นแผล ก็ยังดูแลฮักษาเปลี่ยนผ้านะ บ่หื้อป้อแม่ได้ตกต่ำนาจา ก็อยู่ถ้าลูกเต้าหญิงจาย เถิงป้อแม่จะเสี้ยงจีวิตดับ จิตใจ๋ต๋าย ก็หลับต๋าไปสบายสู่โลกปายหน้านา ถ้ากึ๊ดจะทำดีแล้ว อย่าเอาสมบัตินามานาโก น มีปอสมควรนา กิ๋นตานแต่งยอง ก็มีโดยประก๋านดังกล่าวมานี้แลนา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตัง กะลิงกัลลันเท โทนะวินตัม พระมะมะวะสิ จุนจังโก นะมะ พระมะโน ภิกขาหะจาริยา ยากาหะปานาสิตัง ลัมภินโต เอกัสสมิง พระมะนากุเล ธัมเพโต ปุณณะทานัง ปะริเยสะนันทายาคโตติ ลำดับธรรมเทศนา มาเถิงกัณฑ์โจนจงกัณฑ์ถ้วนห้าส่วน อันว่ามหากษัตราตังสี่พระองค์ ป้อแม่ลูกก็ไปปลูกสร้างยังเป๋นฤๅษี อยู่ในวงกตคีรีป่าไม้ ในกาละเมื่อใด ตันทา ในกาละยามนั้นยังมีพราหมณ์ผู้นึ่งจื้อจุนจักกา อยู่ในสาวัตถี นครเมืองใหญ่ไฟบู่ไหม้ เกหาเสียโภคาเครื่องบริโภค เป๋นตุ๊กข์เศร้าโศกเดิมนาเถิงอารัฏฐา เมืองกลิงกลาดก็มาสร้างคาวาสเกหาในบ้าน จื้อว่าโทณวิตกรรมโจรจักรพราม มันลำบากได้ตกตุ๊กข์ยากเข็ญใจ๋ จึงเดินไปเอี่ยวขอแสวงหาไปในเมือง ก็ได้เข้าของอันมาจุกจ่ายหาประมาณ ว่าได้ 100 กหาปณะ จัดเป๋นอัฏฐะ แต่ว่าได้พันเงินเป๋นตะลา ปิ๊กจักเปียบได้ลำดับมาแต่ต้นนา ได้ 40 กำ จื้อว่า 100 กหาปณะ และเฮือนแห่งพราหมณ์นั้นเต้ามีสี่เสา มันเอาไม้เปานาหนุ่มมาแป๋งเยียะหย่องเยงหย่องเยง แม่นว่าหมาขึ้นแกว่งหางก็ไหว แมวไอก็เฟือนก็จ๊วา หาตี้จักไว้ถงคำบ่ได้ จักเป๋นหัวก็ว่า ก็ว่าไว้เป๋นจ่อง จักไว้หน้าป่องก็เยียวว่า กั๋วโจ๋รจักจกลักเอา มันจึงปกเอาคำไปเล่า จันใจ๋ไปฝากไว้ตี้ในขกูลเปื้อนของต๋น ก็หวังนาใจ๋ใฝ่ฮอยยังนางสาวน้อยจิงลิง อันเป๋นทุนญิงขี้ไร้ กั๋นว่าฝากไปแล้วก็หนีไปขอแถมใหม่ จักมาถามเอาของเก่าแห่งต๋น หนีไปเมินสะลำ พำว่าได้หลายปี๋ หนีไปเมินหลายกว่า เขาก็ว่ามันต๋ายมรณา เปื้อนมันนาจึงนาไขนาถงถอนเงินคำออกจ่ายเต้าใส่ลาย ปิ๊กคืนมาถามนาญาหาจะโจทย์คำนา ตี้มันได้ฝากไว้เหมือนนาจิงนาติ้งอย่าเตเอา เมื่อนั้นขกูลพราหมณ์นา ถอยไล่บ่มีสังใจ๊ ก้านี้คำพราหมณ์เต้ามีลูกญิงงามจันจ่อน จื้อว่านางเนื้ออ่อนอมิตตา จึงจะดาขายกว่าเป๋นก้านี้กำพราหมณ์เมื่อนั้นแหละนา นา ตี้นั้นนา นา นา นางอมิตตา จึงกล่าวว่า เอหิ เต อะหะมัง เทสัง ดูกราพราหมณ์ผู้ทั่วหอกนั้น จุ่งออกมาเด กูจักบอกจี้แก่มึงพราหมณ์นา กำอันคนตังหลายเล่าไว้ กูหากได้ยินมาว่า ยังมีพระราชาต๋นนึ่งใจ๋กว้าง ตั้งเจตจางสร้างโพธิญาณนา ต้านหื้อได้เงื้อตานจ๊างเผือกจาวเมืองเสือกขับหนี บัดนี้ต้านไปบวชเป๋นฤๅษีในป่าไม้ในตี้ไก๋เขาวงกต ตั้งจุ่งอดไป ขอวิงวอนมาหื้อได้เอาลูกมาเป๋นข้าใจ๊ จ้วยข้าเยียะก๋าน จื้อว่าจารีและกัณหา คือพระปิตาต๋นป้อ เต้านั้นหนอ โพธิญาณก็หากจักได้หื้อตานแก่ต้านบ่อย่าจะแลนา จูจกะพราหมณ์กล่าวว่า จิโนมัสสเมง โตปะโล ดูกราแม่อมิตตาตังหลายเอ๋ย ตั๋วเป๋นนี้ก็เฒ่านัก หลังก็หัก หนตางก็ไก๋ กั๋นจักไปก็บ่หวังจักรอด แรงน้อยหอดต๋ายหิว อันนึ่งกุมปีก็เป๋นตะคริว ง่วงจ๊าเมื่อยตังสองปางกาง จุวันยามนา หนตางก็ไก๋เหลียวหลี ปี้ก็บ่ฮู้ตี้ตางดี ราชสีห์และแรดจ๊างตังนา อยู่สองข้างตางหนตาง เขาก็จักกางแลกาบนา ปี้กิ๋นเอานางอย่างเอาอย่างเงียน อย่าจ๋ากำส้มเสียดหัวใจ๋ ปี้นาผู้เฒ่าก็จักค่อยขยุขยูขยายแล่นใจ๊ในตี้ไก๋ กาละนางจะแลนา บานานั้นแลนา ภิกขเว ดูราภิกขุตังหลาย นั้นว่าพราหมณ์ผู้บาปใบ้เมียด่าใจ๊จ๋ำไป มีใจ๋อาลัยโดยกามราคะ โดยอำนาจแห่งตัณหา มันก็ปาเอาไม้เต๊านา ถงห่อเข้ากับเครื่องปู๋จาไฟ เข้าไปเสวยตุ๊กข์ยากในฟากป่ากิเลส อันมีราชสีห์และแรดจ๊างสงเสพสร้างอยู่อาศัย มันเตียวไปใจ๋ใจ๋สู่ป่าไม้ดงนา หมาพรานเจตบุตรก็มาฮ้อมเห่าเร้าเท้าเก่าตั๋วต๋าย หมาพรานหมายเลี้ยงไว้เต๋มป่าไม้ ไล่ขบเอาจักกล่าวเจื้อมาตังหลาย อันนายพรานเจตบุตรเลี้ยงไว้ เจื้อว่าตั๋วนึ่งเจื้อว่าปู๋ตูบแก้วแก่นเจื้อคมเจื้อขาบ ตั๋วนึ่งเจื้อว่าปู๋ดาบมันจั้งสามจอมร้อย ตั๋วนึ่งเจื้อว่าต๋าปู๋ดำมอย ปกหางข้างทั่วป่าเสียงตั๋วละร้อยอาทิตย์ ตั๋วนึ่งเจื้อว่าอ้ายหูรีหางดอก ตั๋วนึ่งเจื้อว่าโพธิ์ดอกมันจั้งเซาะศอกในล้อมหล่อนนา หัวสั้นมามันยอมไล่คนเข้าใก้ใก้ป่าเปิบเอา ตั๋วนึ่งเจื้อว่าดาวเสด็จแม่น หลงป่าได้ 7 วันมันก็พลันมารอด ตั๋วนึ่งเจื้อว่าอ้ายดำปอดต๋าแหวน ตั๋วนึ่งเจื้อว่าอ้ายต๋าแม่นหมาเก่าเกื้อย่อมไล่เนื้อตันหาง ตั๋วนึ่งเจื้อว่าอาแดงด่างด่างมันจั้งนอนปางข้างเจ้าอยู่เฝ้าหัวคันได ตั๋วนึ่งเจื้อว่าอี่จี๋ใบอาหันอันใดเข้าคบหยาบแล่นกั๋นกาบยามเดียว ตั๋วนึ่งเจื้อว่าอ้ายสลับสะเหลว ดำปอดจั้งฮู้สอดหารอยคอยหูต๋าแห่งเจ้านา ตั๋วนึ่งเจื้อว่าอี่เต้าเป๋นหมาเต้าตั้งแต่เดิมมา เพลงมักกาคอยแม่นใจ๊ ฮู้แก่นนาหนตางหันลัวะและย่างสะปายสงนาแถกนาคบแล้วแบกลงดอย ตั๋วนึ่งเจื้อว่าอ้ายต๋ามอยหมาใหญ่หันหัวล้านไล่เลยตัน ตั๋วนึ่งเจื้อว่าไฟเดือนห้า ตั๋วนึ่งเจื้อว่าฟ้าเดือนหก หันยาจกบ่ได้มันฟั่งไล่เตยตัน ตั๋วนึ่งเจื้อว่ามณีวันหางก๋านหันมันหมู่ม่านเม็งจาง ไล่ต๋ามหลังคบกาบนาตังกั๋นกาบรอต๋าย ตั๋วนึ่งเจื้อว่าอ้ายขาลายแข้งเต้าหมามาหากมันเป๋นหมาเฒ่าแต่เดิมมา ตั๋วนึ่งเจื้อว่า อินต๋าแดงมันเจ้าแป๋งผูกไว้ มันจั้งหุ้มไปย่ำเต่า ปากมันเห่ายังแล่น ต๋ามันแหงนผ่อหน้าหังหังเพิงและลังลอก หางมันสุกซอกเข้าหูหนู หูมันฟั่งหาเจ้าเรียกนา ตั๋วนึ่งเจื้ออี่จาเรียกแห่งนั้นตอมนา ตั๋วนึ่งเจื้อว่านาขอมเคิงกาบแล่นกั๋นกาบเสือมี ตั๋วนึ่งเจื้อว่าอ้ายขุนยีจอมจอ จ๊างห่มล้อขบเสื้อตั๋วนึ่ง จื้ออี่คำเครือ โขนหยาบนากั๋น มันกาบแล้วก็บ่วาง เอาพร้ามาง้างก๋างจึงออกได้ หันพราหมณ์เขาไกรเสรนา เขาขบธงตั๋วนึ่ง จื้อว่าแสนตะวงไวยวา ตั๋วนึ่งจื้อว่าสายฟ้าฟาดธรณี หมู่หมาดี 32 ตั๋วก็มาฮอมเห่า เฒ่าเฮาก็กั๋วต๋าย มันก็ขยุยขยายขึ้นต้นไม้ซานตานยาน ตกไปไม้กวาว ป๋าวหวาว ตกไปไม้เมฆ โอเคเตนะยังปัง มือมันเกาะง่าจัน ตี๋นมันยันก้าเหง้านา เกาเอาไม้เต้ายอกขึ้นหลังมา จับใส่ต๋าปู่ดำ ฮ้องหงิงหงิงหงิงว่า เท็กเท็กเฮิงเฮอ เป๋นดังลือจะเมิงนะ มันก็ซ้ำเร่งเมินแถมเฮาบ่ได้สังเกา ตั๋วต๋าก็แผดปิดตังต๋า ก็มีในวันนั้นแหละนา เจตปุตโต อันว่านายพรานเจตปุตรส่วนตั๋ว ได้ยินเสียงหมาเห่าพราหมณ์เฒ่า แห่งโจรจักกะจักว่าเปต๋ามอย ก็ยังมีดังเก่า จักว่าลิงเฮาก็บ่มีหาง จักว่ากวางฟานก็บ่ฮู้นาขึ้นต้นไม้ จักว่าไก่ก็บ่มีขน จักว่าคนก็บ่ฮู้นาโนบนี้นอ บ่ตรงก๋างใจ๋สักอันนา มันจึงว่าร่างนาเปิงนาเป๋นทันทา ผีพรายฮ้องไห้วาวายอยู่บนต้นไม้ พรานเจตบุตร จึงย้ายตี๋นมือถือหน้าไม้แล่นเข้าไปบ่จ๊า โดยกำว่า อะยังพราหมโณ อันว่าพราหมณ์ผู้นี้นาหนีเข้าป่าสู่ป่าใหญ่ไพรนา มันมาปริยายฮ้องไห้ในป่าไม้ภูผา เปื้อว่าจักถามหาพญาเวสสันตรภูวนนาถ เหมือนดังมันจักมาขออังคราชปุตตานาแห่งพญาเวสสันตรราช บ่กล้าก้านสงสัยพรานคะนิงใจ๋ สันนี้แล้วจึงยอธนูก๋งขึ้นไว้ ดึงสายขึ้นนาสายแล้วนาก็เบ่นป่ายไปรอยังหน้าผู้พราหมณ์ ก็กล่าวกำสง่ากล้าแข็งนาคำรามว่า ดูราพราหมณ์ถอยร้อย มึงอย่าหวังว่าจักได้ป๊นมือกู กูบ่หื้อจีวิตแก่ต้าน ในด่านป่าหิมพานต์ก็มีวันนั้นแล ตั้งส่วนตั๋วเมื่อนั้นพราหมณ์เฒ่าผีเปรตได้ยินกำพราหมณ์เจตบุตร มิคโลนตะโก ลำเปิงว่าพราหมณ์ผู้นี้บ่ฮู้จักเป๋นประโยชน์แต๊นักหนา จักนำเอาพระราชปุตตาไปเล่าเสวยเมืองเก่าสองตี้ มันมีใจ๋ลำเปิงสันนี้แล้ว สุนเคพันติตั๋วก็ไปผูกหมาตังหลายไว้ในป่าในไพรและนา ก็เรียกพราหมณ์ลงมาจากต้นไม้ หื้อมานั่งเหนือเฝือไม้อันต๋นผูกไว้ดี ดานาแล้วก็หื้อกิ๋นเอาน้ำ ซ้ำกล่าวปฏิสันถาน ว่า ปิยัสสะเม ปิโย ตุโต ปุณณมะทัง วะทามิ ดังนี้เป๋นเจ้า ดูราเจ้าสหายสะเมียงตกต๋ายปะจา ด้วยปืนยาหน้าไม้ กูจะยิงตวงอันว่าต้านคนเฒ่าแก่ กูเจื้อแต๊กำมึง ผิว่ามึงเป๋นคนใจ๊แห่งพระเก๋ณฑ์ไท้สะหลีสนใจ๋ ก็เป๋นตี้ฮักเปิงใจ๋แก่กูบ่น้อย จักนำเอาพระยอดซอยเวสสันดรไปสู่เมืองนครดังเก่า มึงคนเฒ่าเล่าก็ลางจักมี พระราศีเจ้าฟ้าเป๋นตี้ฮักแก่ไพร่ฟ้าเจ้าสี่ปี๋ จ๋ำเริญดีแก่ประชาราษฎร์ บุญเจ้าอาจหลั่งไหลลามสุขเกษม ต๋ามพระบาท บัดนี้ต๊าวกลากลาดนาจากเวไชยนต์ไปสู่ไพรสณฑ์ป่ากว้าง เจ้ามีใจ๋กลางกระตำเปียร สร้างสมณธรรมเวียนเก๋ณฑ์บวช สร้างผนวชเป๋นฤๅษี อยู่กิริป่ากว้าง ตี้ตาตังวงกลนา ทรงเพศเป๋นดาบสตนวิเศษ กูจักบอกประเทศ ตี้นั้นแก่ต้านพระตัง ตั้งแต่นี้ แห้งกระด้างย่างด้วยแดดและเปลวไฟ เฮาจักหื้อต้านไปกิ๋นตวยตังในบัดนี้แลนา อหัง อันว่ากู ก็จักบอกหนตางไปสู่พระแก้วกู่บรรณศาลา อันอินทาธิราชเนรมิตไว้ อันต้านจักได้ไต่เต้า ไปสู่เจ้าฤๅษี ก็มีในวันนั้น แลนา จบแล้ว หมดแล้ว ไม่มีตัวหนังสือให้เดิน หมดธรรมแล้ว ธรรมพวกนี้ก็เลยตึกตะอี้นะ ตึกตะอี้นะ พราหมณ์ชูชกนะ โดนเมียใจ๊มาขอกัณหาและชาลีนะ กับพระเวสสันดร พยายามหื้อพรานเจตบุตรเฝ้าป่าไว้ บ่หื้อใผไปรบกวนพญาเวสสันดรสร้างบารมีธรรม ก็ยังอดบ่ได้นะ บอกหนตางหื้อปู่พราหมณ์นะ เข้าไปยังบรรณศาลา เข้าไปขอนะ กัณหาและชาลี แก่พญาเวสสันดร จะเป๋นจาใดนั้นก็ก้อยติดต๋ามผูกต่อไปนะ ผูกตั๋วนี้ก็จบวาดลงแต่เพียงเต้าอี้ เตสนาวสาเน นิฏฐิตัง ขียากล่าวยังสังวรรณนายังนาคำนากัณฑ์ถ้วนห้า จื้อว่าชูชกลำดับโดยปริยายบ่น้อย ปองนั้นเหือดย้อยปังลง นิฏฐิตัง อันประดับประดาโดยคาถาว่าได้ 79 พระคาถา ก็บังคมสมเร็จเสด็จ สาธุ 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 นิมนต์นะครับ ด้านล่างนะครับ จะได้ถวายไทยธรรมที่อาสนะด้านล่าง ศรัทธาที่ฟังคลื่น 96 เมกะเฮิรตซ์ 104.50 เมกะเฮิรตซ์ ขณะนี้ ลำดับลำดา พระธรรมเทศนาชูชกนะครับ พอละมวลเรียบร้อย คนเกิดปี๋มะโรง เรียนเชิญคนเกิดปี๋มะโรงออกมาตางหน้าเลยนะคะ ปี๋มะโรงตึงหมด มะโรงเนี่ย มะโรงเนี่ย เข้ามาเลยครับ คนเกิดปี๋มะโรงขึ้นมาเลย ศรัทธาที่อยู่ตางบ้าน คนเกิดปี๋มะโรงก็เจิญนะครับ คนเกิดปี๋มะโรง ตั้งอกตั้งใจ๋ คนใดเกิดปี๋มะโรง เปิ้นว่าฟังธรรมอานิสงส์ก๋านชูชก จะได้บังเกิดในตระกูลกษัตริย์ ประกอบไปด้วยสมบัติอันงดงามกว่าคนทั้งหลาย จะได้เจรจาปราศรัยก็กับใครก็ไพเราะเสนาะโสตนะครับ แม้จะได้สามีภรรยาและบุตรและธิดา ก็ล้วนแต่รูปทรงสดสวยงดงาม อ่ะ เจิญเลยครับ คนเกิดปี๋มะโรงมาเพ มาหมดเลย สำหรับศรัทธาตี้อยู่บ้านก็ฟังเน่อ คนเกิดปี๋มะโรง เพราะว่างูใหญ่ เป๋นแม่ญิง เป๋นสุภาพสตรี เป๋นแม่ญิง คนใดแม่ญิงเกิดปี๋มะโรง จะเป๋นใหญ่กว่าสัตว์ตังหลาย ทำมาค้าขายจะมีความร่ำรวยเนี่ย เมื่อเข้าวัยกลางคนนะครับ แต่เป๋นป้อจายนี่ก็ต้องหมั่นหากิ๋นทำงานนักๆ จะได้ประสบความสำเร็จนะครับ เพราะฉะนั้นปี๋มะโรงถือว่าเป๋นสัตว์ใหญ่นะครับ หื้อความคุ้มครองกับญาติพี่น้องนะครับ วันนี้ด้วยเมตตาธรรม ครูบาอาจ๋ารย์ พระครูสถิตชัยพัฒน์ วัดสันปูเลยสะหลีเวียงแก้ว ตำบลสันปูเลย ดอยสะเก็ด ท่านก็เมตตานะครับ มาแสดงพระธรรมเทศนา เสียงม่วน เดี๋ยวแล้วลอยกระทงได้เปลี่ยนหลังคาใหม่ยกตี้สอง หลังคาหลุดไปหลายแผ่น บืด นะครับ ศรัทธาตี้อยู่บ้านภาคบ่ายยังมีเวลามาวัดโลกโมลีเน่อ เอาปี๋มะโรงก่อแม่ ถ้าปี๋มะโรงขึ้นมาเลย ปี๋มะโรงขึ้นมาด้านหน้านะครับ เจิญนะครับ เจิญป้อแม่ศรัทธาปี๋มะโรงมาด้านหน้า เจิญครับ ไหว้สากราบเรียนเจิญ เจิญจวนป้อแม่ศรัทธา ปี๋มะโรงใช่ไหมคะ อธิ